নমস্কার প্রশ্নকাল স্বাগত করছি শান্তিভূষণ আজ প্রশ্নকাল প্রসঙ্গ রয়েছে ঠকি দে আমি সরকার বিধায়ক ঠকি দিলে গতকালি বিরোধী দলের যে বিধায়ক মানে বিশেষ করে বিধায়ক মানে নবীন নিবাস এবং নবীন বাবু সে প্রত্রুতি দিয়ে যে চাষী মানুষ সমস্যা রয়েছে ধান সমস্যা তা সমাধান হব সর্বদলীয় আলোচনা হা এবং আজ আশা গৃহ ঠিক স্বাভাবিক চাল এবং সেই অনুসারে প্রশ্নকাল স্বাভাবিক চালা কিন্তু খাদ্য

প্রত্রুতি এবং কেইকি ঠকিলে সে প্রসঙ্গে যে আমার আলোচনায় অংশগ্রহণ করবে তারা প্রসাদ বাহিনপতি বরিষ্ঠ কংগ্রেস নেতা দিলীপ মল্লিক বিজেপি নেতা এবং অক্ষয় সাউ বরিষ্ঠ সাংবাদিক সমস্ত স্বাগত করুচি আলোচনা তারাবু আপন পাখ্য যে আলোচনা আরম্ভ করা চাহি যে প্রসঙ্গ গতকাল লা আমি রাস্তার দেখিলে হাই ড্রামা বিজেপি বিজেডি বিধায়ক মানে নবীন নিবাস অভিমুখে যাই আজ বিধানসভা স্বাভাবিক হব বলে সমস্ত আশা করে কিন্তু মন্ত্রী খাদ্য যোগা মন্ত্রীক উত্তর লা সে উত্তর উভয় আপন এবং বিজেপি অসন্তোষ প্রকাশ কলে কু গলা কালি বিজেপি র বন্ধু মানে যেপর ভাবে স্বাগত পাইলে এবং বিজেডি ভৌণী মানে চিৎা তিলক লগাই হু হু শঙ্খ ফুকি কিংবা স্বাগত কলে এবং নবীন বাবু যেপি ভাবে তাগত করি নিয়ে বসেলে বসেলে যে স্বয়ম্বৰ কলে ইয়ে বহুত হাই প্ৰফাইল ড্ৰামা তিম বিজু জনতা দলৰ বিধায়ক মানে তুমি এসকট কৰি নেলে কথা হ'ল যে চাৰিজনৰ চাৰিটি কথা কয় যে কয় যে প্ৰথমে যে প্ৰথম কথাটি হ'ল মানৱৰ বিৰোধী দলৰ নেতা কয় যে মুখ্যমন্ত্ৰী কয় যে সব ধান কি যাব আনে বিধায়ক বন্ধু কয় যে মুখ্যমন্ত্ৰী সৰ্বদলীয় মিটিং ডাকিব মিটিং ডাকবে একথা নিজে মুখ্যমন্ত্রী পেজেট রয়ে বলে কে তৃতীয়টি হল যে ধান সম্পূর্ণ ধান মানব মন্ত্রী উত্তর দেবে বিভাগীয় মন্ত্রী উত্তর দেবে কে কে এমনি চারি প্রকার তাঁর স্টেটমেন্ট কাল আপনার দেখুলে দেলে এবং তাস্ত কাল যেত বেড়ে সর্বদলীয় মিটিং বসিলা যদি মুখ্যমন্ত্রী ପ୍ରତିଶ୍ରୁତି ଦେଇଛନ୍ତି ବିଧାନସଭାରେ ଆସିବା ପାଇଁ ସର୍ବଦଳ ମିଟେ ତାଙ୍କ ପାଇଁ ଅଲଗା ଚେର ପକ ବୋଲିକରି ଆମେ କହିଲୁ କଂଗ୍ରେସ ଦଳ ନରସିଂହ ମିଶ୍ର ଏକଥା ଉଲ୍ଲେଖ କଲି ସ୍ପିକର କହିଲେ ନାହିଁ ମୋତେ ଫୋନ୍ କରିଛନ୍ତି ତାଙ୍କ ସଂସଦୀୟ ମନ୍ତ୍ରୀ କହିଲେ ନାହିଁ ମୁଖ୍ୟମନ୍ତ୍ରୀ ଆଲୋଚନା କରିଛନ୍ତି ଯାହାଦ୍ୱାରା କି ସେଇଠେ ମୁଖ୍ୟମନ୍ତ୍ରୀ ଆସିବେନି ନମ୍ବର ୱାନ୍ ନମ୍ବର ଟୁ ହେଲା ଯେ ଧାନ କିଣିବା କଥା ପଡ଼ିଲା ମୁଖ୍ୟମନ୍ତ୍ରୀ କହିଲେ ଧାନ କିଣାଯିବ ସମସ୍ତ ଯେତେ ରେଜିଷ୍ଟ୍ରେସନ କରିଛନ୍ତି ସମସ୍ତଙ୍କ ଧାନ କିଣାଯିବ ଆମର ପ୍ରଶ୍ନ ହେଲା ଯେ ଯଦି ବିଧାନସଭା ଚାଲିଥିଲାବେଳେ ମୁଖ୍ୟମନ୍ତ୍ରୀ କେଉଁ ହିସାବରେ ତାଙ୍କ ଘରେ କହିଦେବେ ଯେ ଧାନ ସମସ୍ତଙ୍କର କିଣାଯିବ ସେ ପ୍ରତିଶ୍ରୁତି ଦେବେ ତାହେଲେ ମୁଖ୍ୟ ମାନ୍ୟବର ମୁଖ୍ୟମନ୍ତ୍ରୀ ପ୍ରିଭିଲାଜରେ ପଡ଼ିବେ ସାଙ୍ଗେ ସାଙ୍ଗେ ବିଜୁ ଜନତା ଦଳ ଏବଂ ବିଜେପି ଦଳର ବନ୍ଧୁମାନେ କହିଲେ ମୁଖ୍ୟମନ୍ତ୍ରୀ ସେ ପ୍ରତିଶ୍ରୁତି ଦେଇନାହାନ୍ତି ଦେଇନାହାନ୍ତି କିଣାଯିବ ମୁଁ ଆଲୋଚନା କରିବି ଆପଣମାନେ ମୋ ଉପରେ ବିଶ୍ୱାସ ରଖନ୍ତୁ ବୋଲି କହିଲେ ବିଜେପି ବନ୍ଧୁମାନେ ସର୍ବଦଳୀୟ ମିଟିଂରେ ଏବଂ ଆଜି ଯେଉଁ ମନ୍ତ୍ରୀ ଉତ୍ତର ରଖିଲେ ସେ ଯୋଉଟା ଆଗରୁ କହିଥିଲେ ମନ୍ତ୍ରୀ ଯେତେବେଳେ ମୁଁ ତ ପ୍ରସ୍ତାବ ଆମେ ଆଣିଥିଲୁ ସେତେବେଳେ ମୁଁ ଆଣିଥିଲି ସେତେବେଳେ କହିଥିଲେ ତାକୁ ରିପିଟ୍ କଲେ ପରେ ଗୋଟେ ଲାଇନ ଲେଖିଲେ ମୁଖ୍ୟମନ୍ତ୍ରୀଙ୍କ ନିର୍ଦ୍ଦେଶରେ କିନ୍ତୁ ସମସ୍ତ ଧାନ କିଣା ହେବା ଯୋଉ ରେଜିଷ୍ଟ୍ରେସନ ଧାନ କିଣା ହେବା କଥା ଏ କଥା ଉଲ୍ଲେଖ କରିନାହାନ୍ତି ଆଚ୍ଛା ତାରା ଯାଦ୍ୱାରା ଯଦି ମନ୍ତ୍ରୀଙ୍କ ଉତ୍ତରରେ ଆପଣ ଅସନ୍ତୋଷ ପ୍ରକାଶ କରୁଥିଲେ ଏବଂ ପ୍ରତିବାଦ କରୁଥିଲେ ଗୃହର ମଧ୍ୟରେ ବସୁଥିଲେ ପୁଣି ଅପରାହ୍ନ ଅଧିବେଶନରେ କଂଗ୍ରେସ ପୁଣି କାହିଁକି ସ୍ୱର ନରମିଗଲା ଏବଂ କ'ଣ ସର୍ବଦଳୀୟ ବୈଠକରେ କ'ଣ କହିଲେ ସରକାର ଏଇଟା କୌଣସି ସ୍ପଷ୍ଟ ହେଇନି ଆଜି ବି ଯେତେବେଳେ ସର୍ବଦଳୀୟ ମିଟିଂ ହେଇଥିଲା ସେତେବେଳେ ବି ଏକଥା ଆମେ ଉପସ୍ଥାପିତ କରୁଛୁ କଂଗ୍ରେସ ଦଳ ଧାନ ତମେ କେମିତି କିଣିବ ମନ୍ତ୍ରୀ ଯେଉଁ ଉତ୍ତର ରଖିଛନ୍ତି ତାହେଲେ ସ୍ପଷ୍ଟ କରିନାହାନ୍ତି ଧାନ ତମେ କେମିତି କିଣିବ ବିଜେପି ବନ୍ଧୁ ମାନେ କହିଲେ ଧାନ କେମିତି କିଣିବ ଆମକୁ ବୁଝେଇ ଦିଅ ସେ ଯାହା ବୁଝେଇଲେ ଗୋଦିଲୋଡୁ କୁହନା ସେ ହିସାବରେ ସମସ୍ତେ ଫେରିଲେ ବିଜେପି ବିଧାୟକ ମାନେ ବୁଝିଗଲେ ଆପଣ ବୁଝିନାହାନ୍ତି ନା କଣିଲେ ଆମେ ବିଜେପି ବିଜେପି ବିଧାୟକ ମାନେ କହିଲେ ଯେ ଗୃହକୁ ସ୍ୱାଭାବିକ କରିବା ପାଇଁ ଆମେ ଯାଇଥିଲୁ ମୁଖ୍ୟମନ୍ତ୍ରୀଙ୍କ ପାଖକୁ আজি এব মুখ্যমন্ত্ৰী য' কথা কহিলে আমি সন্তুষ্টু মুখ্যমন্ত্ৰী পৰামূৰ্ যামে দুখিত আমাৰ প্ৰশ্ন আমাৰ কথা ৰখ্যমন্ত্ৰী আমাক ঠকিদেলে ঠিক অঁ মই আপোনাক আওথৰ আছি বিজেপি নেতা অহা দিলীপ বাবু দিলীপ বাবু যা আপোনালোক বিধায়ক মানে গত কালি কৈ দূ্যমন্ত্ৰী খোজা কলে হাই ড্ৰামা আমি দেখিলোঁ কিন্তু আজি কহিলে যে মুখ্যমন্ত্ৰী ঠকিদেলে ଯଦି ମୁଖ୍ୟମନ୍ତ୍ରୀଙ୍କ ଉପରେ ଆପଣଙ୍କର ବିଶ୍ୱାସ ନଥିଲା ତାହେଲେ ଆପଣଙ୍କ ବିଧାୟକମାନେ ଯାଉଥିଲେ କାହିଁକି ଏକ ଦୁଇ ଆପଣମାନେ ବିଧାୟକମାନେ ଜାଣିନଥିଲେ ଯେ ଖାଦ୍ୟ ଯୋଗାଣ ମନ୍ତ୍ରୀ ଆଗରୁ ଯାହା କହିଥିଲେ ପୁଣି ତାକୁ ପୁନରାବୃତ୍ତି କରିବେ ଆପଣଙ୍କ ଭାବିଥିଲେ ବା ଆପଣଙ୍କ ଦଳର ବିଧାୟକମାନଙ୍କ ବିଶ୍ୱାସ ଥିଲା ଯେ ସବୁ ଧାନ କିଣିବା ପାଇଁ ନିର୍ଦ୍ଦିଷ୍ଟ ସମୟ ସୀମା ଦେବେ ସରକାର ଏମିତି ତ ସମୟ ସୀମା ଅଛି ମାର୍ଚ୍ଚ ଏକତିରିଶ କିଛି ନୂଆ ଆଶା ଆପଣଙ୍କ ଥିଲା ଯେ ହଁ ପାଞ୍ଚ ଦିନ ଭିତରେ ସବୁ ଧାନ ସରକାର କିଣିଦେବେ ଏମିତି କିଛି ଆଶା କରିକି ଆପଣ ଗତକାଲି ଫେରିଥିଲେ রাজ্যর চাষি সমস্যা এবং ধানর অভাবী বিক্রি ধান উঠুনাই মন্ডি ইয়ে এক সঙ্গীন সমস্যা এবং ওড়শার বিধানসভা যে ব্যবস্থাপক সভা যে মুখ্যমন্ত্রী তার গৃহর নেতা এবং মুখ্যমন্ত্রী আশা করতে রাজ্যবাসী যে মুখ্যমন্ত্রী কোণ কুচার ଏବଂ ତାଙ୍କର ନିଷ୍ପତ୍ତି ବା ତାଙ୍କର କହିବା ନିର୍ଭର କରୁଛନ୍ତି ଏବଂ ରାଜ୍ୟବାସୀ ଅପେକ୍ଷା ରଖିଛନ୍ତି ତେଣୁ ସେ କ୍ଷେତ୍ରରେ ମୁଖ୍ୟମନ୍ତ୍ରୀ ବିଧାନସଭାକୁ ଆସୁନାହାନ୍ତି ବିଧାନସଭା ଅଚଳ ଅବସ୍ଥା ଏବଂ ଏଠି ଉତ୍ତର ଦେବା ପାଇଁ କେହି ନାହିଁ ସେହି ଦୃଷ୍ଟିକୋଣରୁ ଯେତେବେଳେ ମୁଖ୍ୟମନ୍ତ୍ରୀ ଆସୁନାହାନ୍ତି ବିଧାନସଭାକୁ ଏବଂ ବିଧାନସଭା অচলাবস্থা হয়েছে সে দৃষ্টিকোণ রত আশা বিশ্বাস রাখি মুখ্যমন্ত্রী পাখু বা মুখ্যমন্ত্রী খোঁজা গেলে যে কিন্তু মুখ্যমন্ত্রী আসবে না আজ বিধানসভা মুখ্যমন্ত্রী আসলে কি দেখুন সে উদ্দেশ্য রাখি যাইলে এবং গলাপরে সেটি ড্রামা বা বিজু জনতা দল কলে ড্রামা বা ফের মুখ্যমন্ত্রী আসলে কি ଦେଖନ୍ତୁ ଓଡ଼ିଶାର ସ୍ୱାର୍ଥ ପାଇଁ ଯାଇଥିଲେ ଏବଂ ମୁଖ୍ୟମନ୍ତ୍ରୀ ଆସିବା କଥା ଯଦି ମୁଖ୍ୟମନ୍ତ୍ରୀ ଆଜି ଆସିନାହାନ୍ତି ଏବଂ ଯେଉଁ ଲକ୍ଷ୍ୟ ନେଇଥିଲେ ଯେ ଚାଷୀମାନଙ୍କର ଧାନ ଉଠିବ ଏଠି ମନ୍ତ୍ରୀ ଆଜି ଯେଉଁ ବିଧାନସଭାରେ ଉତ୍ତର ରଖିଲେ ସେଥିରେ ଚାଷୀଙ୍କର ଧାନ ଉଠିବ ନାହିଁ ଏବଂ ତାହା ଆଦୌ ସନ୍ତୋଷଜନକ ନୁହେଁ କାରଣ ଏ କଥାରେ ସେହି ଦୃଷ୍ଟିକୋଣରୁ ଯେ ମୁଖ୍ୟମନ୍ତ୍ରୀ ଆସିଲେ ନାହିଁ এবং এটি বিভাগীয় মন্ত্রী যে উত্তর রাখলে সে কৌশি চাষী দুঃখ ফেরবার কি ধান উঠবা নাই তে এটি ପ୍ରସଙ୍ଗ ହେଉଛି ଯେ ମୁଖ୍ୟମନ୍ତ୍ରୀ ଏବଂ ବିଜୁ ଜନତା ଦଳ ଯେଉଁ ଶାସକ ବିଜୁ ଜନତା ଦଳ ରାଜ୍ୟବାସୀଙ୍କୁ ଠକିଲେ ଯେଉଁ ରାଜ୍ୟବାସୀଙ୍କ ସ୍ୱାର୍ଥ ପାଇଁ ଚାଷୀଙ୍କ ସ୍ୱାର୍ଥ ପାଇଁ ଭାରତୀୟ ଜନତା ପାର୍ଟି ମୁଖ୍ୟମନ୍ତ୍ରୀଙ୍କ ନିବାସକୁ ଯାଇଥିଲା ଯେ ମୁଖ୍ୟମନ୍ତ୍ରୀ ଆସିବେ ବିଧାନସଭାରେ ପ୍ରତିଶ୍ରୁତି ତାଙ୍କର ଆପଣ ଯାଇଥିଲେ ପ୍ରତିଶ୍ରୁତି ପାଇଲେ କିନ୍ତୁ ଆଜି ଆପଣ ଜାଣିଲେ ଯେ ମୁଖ୍ୟମନ୍ତ୍ରୀ ଆପଣ ଠକି ଦେଇଛନ୍ତି ଠିକ୍ ଅଛି ମୁଁ ଆପଣଙ୍କ ଆଉଥରେ ଫେରୁଛି ଅକ୍ଷୟ ବାବୁ যা অনুমান করা যা এবং গতকাল আমি আলোচনা করু বিষ্ণুবাবু মধ্যে সে কোথায় যে মুখ্যমন্ত্রী যা কিন্তু তা কথা রখবে কিন্তু আজ খাদ্য যোগাযোগ মন্ত্রী যা কহিলেন তাপরে বিজেপির বিধায়ক মানে অনুভব কলে যে সরকার তা ঠকিদিচ্ছেন মুখ্যমন্ত্রী তা ঠকিয়ে দিয়েছেন আপনার অনুভব কোণ যে গতকালের ড্রামা এবং আজ বিধানসভা ভিতরে যা হল আপনার কেমি দেখ বিজেপি বোধ হুয়ে বিজেপি নেতা মানে যে ঠকি যাই তাঁকর গোটা এ লেসনটা নবার লা কারণ বিজেপি বারম্বার ঠকিছি এবং ইয়ে আছে যে বিজেপির ক্যারিয়োগ্রাফ দেখবে যেঠু তাঁর সহ অলগা হয়েছেন টাইম আন্ড এগেন দে হ্যাভ বিন বিট্রেড চিটেড অ্যান্ড তাঁর মানে ট্রিকি সিচুয়েশন পকাইকি ন সবাই পাওয়ার পাই যাই এপ্রিম আপনার বিজেপি বাহার দেখি যে সবুজ বিজেপি তাঁকর ক্যারেট আন্ড টিিক পলিসি রক্ষি আসি আপনার নবীন পট্টনাক সরকার প্রত্যেক কৌশি সময় বা দুঃখর সহ কেবা পড়ুচি আমি যেতেকি অবজর্ভ করছু বিজেপি রোটে আপনার যেত ক্ষেত্রে লড়ান ইউ পোজিস ইউর আট সচ এ পোজিসন যেটি আপনার ফায়ারিং সুবিধা হু কিন্তু বিজেপি কতবে দেখবে নবীন পট্টনাক সরু ফুল সর মারুচি তো কেতো পুণে তীর মারাকে চেষ্টা করছি তো হি হ্যাজ টু ইট হি বিজেপি ফর এই যে লেসনটা

ତାଙ୍କୁ ଆଶ୍ଵାସନା ଆଜି ଯେଉଁ ହିସାବରେ ବନ୍ଧ ଆମେ ପ୍ରେଜେଣ୍ଟ ଥିଲୁ ହାଉସରେ ଦେଖିଥିଲୁ ଆଜି ପ୍ରଥମ ଥର ପାଇଁ ବୌଦ୍ଧୀୟ ବିଜେପିର ଯେଉଁ ଦଳର ନେତା ଥିଲେ ବିରୋଧୀ ଦଳ ନେତା ଥିଲେ ସେ ଯେଉଁ ଶବ୍ଦଟି ପ୍ରୟୋଗ କଲେ ଆମେ ପ୍ରତାରିତ ହୋଇଛୁ ଆମକୁ ପ୍ରତାରଣା କରାଯାଇଛି ଏଇଭଳି ଯେଉଁ ଶବ୍ଦ ଏବେ ପ୍ରୟୋଗ କରୁଛନ୍ତି ଅତୀତରେ ଅନେକ ପ୍ରସଙ୍ଗରେ କାହିଁକି ସେ ଶବ୍ଦ ପ୍ରୟୋଗ ହେଉନଥିଲା আগামী দিনত আমাক বিজেপি কু দেখিব পাৰিব যে এতে লেচনছ পাৰপৰা এতে প্ৰতাৰণা পাৰপ এতিয়া ভণ্ডা মানে ভণ্ডেইবাৰ সামনা কৰি চাৰিলা দল কণ ৰোডমেপ কৰোঁ তাৰ নিজৰ যি নিজক গোটেই বিজেপি বিজেপিৰ বিধায়ক মানে লেচন শিখিলে যে সেনে যি ভৰসা নে যুখ্যমন্ত্ৰী পাখুশ্ৰুতি মুখ্যমন্ত্ৰী ৰখিলে নাই বা মুখ্যমন্ত্ৰী ত নিজে আছিলে নাই সৰ্বদলীয় বৈঠকক খাদ্য যোগান মন্ত্ৰী যা ক'লে সে বিজেপি র বিধায়ক মানে সন্তুষ্ট প্রকাশ করে না তারা এই যে কথা ইয়ে বিরোধী দল জান বি দল এমান জান যে মুখ্যমন্ত্রী যা কহবে তা পাাল হব না তো যাইলে আপনার কোচ ড্রামা লাজে ড্রামা কলা তো কংগ্রেস ইয়া দুই মানে বিজেপি বিজেডি মিশু আগু যে অভিযোগ করতে এবে সেই স্বর পুঁ তীব্র হব কি দেখুন যেত বেড়ে কথা আরম্ভ বিজেডি বিজেপি ভাই ভাই বলি স্লোগান দৌলি এটা প্রমাণিত হয়েছি বিজেডি বিজেডি ভাই ভাই বিজে বিজেপি ভাই ভাই বলে প্রমাণিত হল এবং এমানে দিল্লি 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 চাষি লক্ষ লক্ষ চাষি আজ দীর্ঘ তিন মাছ পাখা পাখি হল ধারণার বসান সেইটা চাষি কথাটা প্রধানমন্ত্রী যে কথা ଯେଉଁ କଥା ପ୍ରଣବ ପ୍ରକାଶ ଦାସ କହୁଥିଲେ ଯେ ମୁଖ୍ୟମନ୍ତ୍ରୀ ଆସି ଏମାନେ କହିଲେ ମୁଖ୍ୟମନ୍ତ୍ରୀ ପରଦିନ କଥା ପରଦିନ ଘଟଣା ଯେ ମୁଖ୍ୟମନ୍ତ୍ରୀ ଆସନ୍ତୁ ଏଇଠି ଉତ୍ତର ରଖନ୍ତୁ ପ୍ରଣବ ପ୍ରକାଶ ଦାସ କହିଲେ ଯେ ପ୍ରଧାନମନ୍ତ୍ରୀ ତ ଉତ୍ତର ଦେଉନାହାନ୍ତି ପ୍ରଧାନମନ୍ତ୍ରୀ କି ଆମେ ସମୟ ମାଗିଥିଲେ ଆମକୁ ସମୟ ବି ଦେଲେନି ଏମ୍ଏସ୍ ପି ଉପରେ ଏମ୍ଏସ୍ପି ଉପରେ ଆଲୋଚନା କରିବା ପାଇଁ ସେଇଠି ଏମାନଙ୍କର ଉତ୍ତର ନଥିଲା से आम दिन निष्पत्ति नहीं सर्वदल मीटिंग रे आम कहल जो बंधु को आम सस्पेड करने भूल मागे कथा कहते मुँह उल्लेख कली भूल मांग उचित नुह माग कथा नु जे आम भाई जी तुम्हें प्रिभिलेज कमिटिक दबे बेटर हम जे सिनियर लिडर क्या गोटे एम एल ए चेयरमैन कर ये सोशल प्रिविलेज प्रिविलेज कमिटी कर नंबर वन ଡାକିଥିଲେ ଆଜି କିଛି ସମାଧାନ ରାସ୍ତା ବାହାରିଲା ଅପରାହ୍ନ କଥା ମୁଁ ବତାଉଛି ଯେ ସର୍ବଦଳୀୟ ବୈଠକରେ ବିଜେପି କହିଲେ ଆମର ତ ଧାନ କିଣା ମୁଁ ବି ଯାଇଥିଲି ମୁଁ ବି সেইঠে বিজেপি ৰ দমৰে তাকে কয় কথা যে মুখ্যমন্ত্ৰী আছিলে নি সৰ্বদলীয় মিটিং আপোনাৰ কমপিলে সেনেকৈ প্ৰায়ৰিৰোধী দল নেতু কাংকি ডকাগলানি যে জিৰ' আৱাৰ পূৰ্ব বিজেপি ৰিডৰ হ'ব আমাৰ শ্ৰীযুক্তশ্ৰ সম্বলপুৰ মানৱৰ বিধায়ক ସିଏ ଉଠିକିରି ୱାକ୍ ଆଉଟ କରିଦେଲେ ତାଙ୍କ ଦଳ ଜାଣିନଥିଲା ତାଙ୍କ ଦଳ ଫେର ଦୁଇ ଗୋଟେ ମିନିଟ ପରେ ତାଙ୍କ ଦଳ ବି ପଳେଇଲା ଜିରୋ ଅଭାର ଆରମ୍ଭ ହେଲା ଜିରୋର ଆରମ୍ଭ ଯେତେବେଳେ ମନ୍ତ୍ରୀ ଦେଉଥିଲେ ଉତ୍ତର ସେତେବେଳେ ସିଏ ୱାକ୍ ଆଉଟ କଲେ ନାଇଁ ତାର ଆପଣ ପ୍ରଶ୍ନ ଥିଲା ସର୍ବଦଳୀୟ ବୈଠକରେ ଏମିତି କ'ଣ ସହମତି ହେଲା ତାପରେ ଗୃହ ସ୍ୱାଭାବିକ ହୋଇଗଲା ମାନେ ରାଜସ୍ୱ ବିଭାଗ ଅବକାରୀ ବିଭାଗର ଖର୍ଚ୍ଚ ଆଲୋଚନା ସ୍ୱାଭାବିକ ହେଲା ତାପରେ ବିରୋଧୀ ଦଳ ଜିରୋ ଅଭାର ପଳେଇ ଆସିଲା ଜିରାବର ପଳେଇ ଆସିଲା ବିରୋଧୀ ଦଳ ନେତା ନଥିଲେ ବାଧେଇ ନରସିଂହ ମିଶ୍ରଙ୍କୁ ଡାକିଲେ କଂଗ୍ରେସ ଦଳ ନେତାଙ୍କୁ ସେ ଧାନ ପ୍ରସଙ୍ଗ ଉପରେ ଆଲୋଚନା ହେଲା ଏବଂ ଗଲାକାଲିର ଡ୍ରାମା ଉପରେ ଆଲୋଚନା ହେଲା ସେଇଠୁ ବନ୍ଦ କରିକି ବିରୋଧୀ ଦଳ ନେତାଙ୍କୁ ଦେଲା ପରେ ଆମେ ଧାନ କଥାଟାକୁ ପ୍ରାୟୋରିଟି ଦେଲୁ ଆମେ ଧାରଣାରେ ବସିଲୁ ସେମାନେ କହିଲେ ଆମେ ସର୍ବଦଳୀୟ ମିଶ୍ର ଯେହେତୁ ଆପଣ ସର୍ବଦଳୀୟ ବୈଠକ ଥିଲେ ମୋର ଆପଣଙ୍କୁ ଆଉଥରେ ରିପିଟ୍ ପ୍ରଶ୍ନ ପଚାରୁଛି ଯେ ଆପଣ ପ୍ରଥମେ ଆଜି ଖାଦ୍ୟ ଯୋଗାଣ ମନ୍ତ୍ରୀଙ୍କ ଉତ୍ତର ପରେ ଆପଣ ଗୃହର ମଧ୍ୟଭାଗକୁ ଆସିଥିଲେ ପୁଣି ଅପରାହ୍ନ ଅଧିବେଶନରେ ବିଜେପି କଳାପଟ୍ଟି ମୁହଁରେ ବାନ୍ଧିଥିଲା ସେତେବେଳେ କକ୍ଷତା କରିଥିଲା ତ ସର୍ବଦଳୀୟ ବୈଠକରେ ଏମିତି କ'ଣ ଆଲୋଚନା ହେଲା ସରକାର ସରକାରୀ ଦଳ ପକ୍ଷରୁ ଆପଣଙ୍କୁ କୁହାଗଲା ବା ବାଚସ୍ପତି କହିଲେ ତାପରେ ଗୃହ ସ୍ୱାଭାବିକ ହୋଇଗଲା ଶାନ୍ତି ବାବୁ ଶାନ୍ତି ବାବୁ ଆପଣ ବୁଝନ୍ତୁ ମୁଁ ଯେଉଁ ସ୍ପଷ୍ଟ କଥା କୁହେ ମୁଁ ମିଥ୍ୟା କଥା କୁହେନି ଯେ ଧାନ କିଣିବା ଉପରେ ଜୋରଜାର ଯେଉଁ ଆଲୋଚନା ହେବା କଥା ସର୍ବଦଳୀୟ ମିଟିଂରେ ହେଲା ନାହିଁ ଆଚ୍ଛା ବିରୋଧୀ ଦଳ ନେତା କେମିତି କହିବେ ତାପରେ ବିଶେଷ କରି ଆଲୋଚନା ହେଲା ଏବଂ ସମସ୍ତଙ୍କର ସହମତିରେ ସ୍ପିକର କହିଲେ ମୁଁ ସ୍ପିକର କହିଲେ ନାଇଁ ବିରୋଧୀ ଦଳ ନେତା ପ୍ରାୟୋରିଟି ଦେଉଛି ଏବେ ମଧ୍ୟ ଦେବି ଦେବି ଏବଂ ଧାନ କିଣା ହେବ ବୋଲିକି ଯେଉଁ କଥା କହିଲେ ତାହିଁରେ ସମସ୍ତେ ପଳେଇ ଆସିଲୁ ଯେମିତି ବିଧାନସଭା ବିରୋଧୀ ବିରୋଧୀ ଦଳ କହିଲେ ଯେ ବିଜେପି ଦଳ ବିରୋଧୀ ଦଳ ନେତା ଏବଂ ତାଙ୍କର ଚିଫ୍ୱିପ କହିଲେ ଯେ ଆମେ ହାଉସ୍କୁ

किंतु सर्वदलीय बैठक धान किणा कथा आलोचना की तो नाही बुझा कहत एूर बुझापडू न मूळ लक्ष्य ज्या थोड्या चासी धान उठू न बैठक शेष थरपे जे आलोचना काहीके विधायक मे कहले नाही देखतो सर्वदळय विधायक बैठक कण होईला कण न कण आलोचना होई मानव विधायक मे कहण आम्ही सी उपस्थित नलू एटी ताराबाबू मानव विधाक कंग्रेस जो उपस्थापन कले जे सी आलोचना होला नाही যদি সে অভিযোগ আনুচার মুখ্য বিরোধী দল ভারতীয় জনতা পার্টি উপরে যে আলোচনা হলানাই তুমি সিবি বিরোধী দলের অংগ্রেস দলের নেতৃত্ব নেই আলোচনা কলে না ভারতীয় জনতা পার্টি সমালোচনা করা যে আলোচনা বি কেইকি কে বিধানসভার সুযোগ দিয়ে গলি সেই কথা বিজেপি বিধায়ক মানুষ প্রসঙ্গে আলোচনা করবার বাকি কথা হচ্ছে মুখে আপনার স্পষ্ট কুচি ଯେ ଗୃହ ସ୍ୱାଭାବିକ ହେବ ଏବଂ ଚାଷୀମାନଙ୍କର ଧାନ ଉଠିବ ଯେଉଁ ମୁଖ୍ୟ ପ୍ରସଙ୍ଗ ସେ ପ୍ରସଙ୍ଗକୁ ଗୃହ ଚାଲିଲେ ଏବଂ ମୁଖ୍ୟମନ୍ତ୍ରୀ ଆସିଲେ ଗୃହକୁ ମୁଖ୍ୟମନ୍ତ୍ରୀ ତାଙ୍କର ପ୍ରତିଶ୍ରୁତି ରଖିବେ ଏ ଯେଉଁ ବିଶ୍ୱାସ ଏବଂ ରାଜ୍ୟବାସୀଙ୍କର ବିଶ୍ୱାସକୁ ନେଇକରି ବିରୋଧୀ ଦଳ ଯାଇଥିଲା ଏବଂ ଏଠି ଯେଉଁ କୁହାଯାଉଛି ଯେ ভাৰতীয় পাৰ্টি ঠকি গলে ভাৰতীয় অক্ষয়ে নেতা বাইট যাতে যদি राज्यवासीर जो चाषी धान उठवा प्रसंग कुईरी विरोधी दळ नेता नेतृत्व ने जाईले मुख्यमंत्री पाखु जो प्रतश्रुती पाहिले मुख्यमंत्री थार जे पाळन करत मान्यवर मे विभाग मंत्री कथा किती गुरुत्व रहिला शिखले

जो नवीन नवास जीव मुख्यमंत्री पाखक जीव मुख्यमंत्री को, को, को खोजिकेरी जो प्रयास कर विधानसभा को मुख्यमंत्री से पाइला आसतू सथाऱ्या प्रतिश्रुती पालापर सळन करेन या दुर्भाग्यजनक मुख्यमंत्री गृह को गृहकू आसवेशे या ठर्भाग्यजनक राज्यपाची नाही जो उद्देश्य कि उद्देश्यक आता जाईले उद्देश सफल हल नाही आम नेशन शिखले देश आम्ही महत्व

পানিিকি বইল কৰোঁতে হণ্ড্ৰেড ডিগ্ৰী চেল যদি আপোনাৰ তাপমাত্ৰা কৰোঁ হেড ডিগ্ৰী চেল মেণ্টেন কৰিব পাৰিব গোটেই সময়তে আপোনাৰ হণ্ড্ৰেড ডিগ্ৰী চেলিব তাৰপৰা পলাই আছো তিৰিছ ডিগ্ৰী চেচ কু তাৰপৰা আপোনাৰ ভাত ৰান্ধি হ'ব বুলি কেমি আপোনাৰ কাহো দোষ দেখিব ভাৰতীয় জনতা পাৰ্টি দীৰ্ঘ এঘাৰ বৰ্ষ এই প্ৰব্লেম ভিতৰত ভাৰতীয় জনতা পাৰ্টি এই কনফিউজ ভিতৰত বুজি পাৰিব গোটেই কথা কওঁ আজি যে বিৰোধী দল নেতা গৃহৰে তাৰ বক্তব্য ৰখুটোৱে তাৰ মুহৰ যি হতাশাৰ ভাৱ যে অসহায়ৰ ভাৱ যি দেখিছে যি গৃহৰ উপস্থিত সি সেই কথাটো জানিছে সি দুইটি প্ৰতাৰণাৰ শিকাৰ হোৱা কথা কৈছে মই মনকু কও নে প্ৰতাৰণ নম্বৰ ওৱান যি কোৱা যায় মুখ্যমন্ত্ৰী কৈছিল সি আছে যা কয় বিজে বিজেপি দলৰ বিধায়ক মানে যে সমস্ত প্ৰতিশ্ৰুতি দিয়া যায় ଧାନ ଉଠିବ ସବୁ ଧାନ ଉଠିବ ଏବଂ ଦ୍ୱିତୀୟ ଦ୍ୱିତୀୟ ପ୍ରତିଶ୍ରୁତି ଦିଆଯାଇଥିଲା କେଉଁଟା ନା ମୁଖ୍ୟମନ୍ତ୍ରୀ ସର୍ବଦଳୀୟ ବୈଠକରେ ବସିବେ ବିଧାନସଭା ଆସିବେ ନା ସର୍ବ ସର୍ବଦଳୀୟ ବୈଠକରେ ଯୋଗଦେଲେ ନା ବିଧାନସଭା ଆସିଲେ ଏବଂ ସେ ଏଇଟାକୁ ସିଧା ଅଭିହିତ କଲେ ଏଇଟା ହେଉଛି ପ୍ରତାରଣା जे जब आपणकर रोष राग को लेकिन आप नवीन निवास को जाते भेटापी से भेटिले जो प्रतिश्रुति दि आपण सहित से प्रेजेट रे रेन से नहीं करूलेसन रहा आज जो क्षभ्य व्यक्त करवा कथा से क्षोभ व्यक्त न कर स्ट्राटेजी ना आपोधी दल नेता आज विधानसभा যা সে কে সে নিশ্চিতভাবে বুঝা পড়ুটা যে হতাশ ভাব থাকশ ভাব লা বহু বহু ধন্যবাদ অক্ষয়বাবু বহু বহু ধন্যবাদ তারা বাবু এবং দিলীপবাবু আপনার মধ্যে বহু বহু ধন্যবাদ কিন্তু গোটে কথা কুয়া যাইপে যে গতকাল যে রাস্তায় আমি ড্রামা দেখি বিজেপি এবং বিজেডি বিধায়ক মানে নবীন নিবাস গলে। এবং আজ যা দেখলে যে বিধানসভা ভিতরে যা অনুমান করা যা হলা। যা খাদ্য যোগাণ মন্ত্রী পূর্বু যা কে তাকে আউথে পুনরাবৃত্তি কলে এবং এই উত্তরের উভয় কংগ্রেস এবং বিজেপি বিধায়ক মানে সন্তোষ প্রকাশ করে না এবং বিজেপি রধায়ক মানে যে উদ্দেশ্য রাখি যাই নবীন নিবাস যে মুখ্যমন্ত্রী আসবে সর্বদলীয় বৈঠকের যোগ দেবে ধান উঠে কিছু প্রত্রুতি দেবে সেমি কিছু হলানি প্রশ্নকাল এটি রাখা নমস্কার